안녕하세요, 스위로그입니다. 오늘 리뷰할 제품은 체리에서 만든 키보드 KC1000입니다. 보통 체리 키보드라고 하면 기계식 키보드를 많이 떠올리실 텐데요. 이 키보드는 멤브레인식 키보드입니다. 일반적으로 사무실이나 가정에서 가장 많이 볼 수 있는 방식이죠. 기계식에 비해서 타건감은 떨어지지만 저렴한 가격이 장점입니다. 이 체리 KC1000은 독일 아마존에서 11유로에 판매 중입니다. 저는 거의 게임을 하지 않는 편이어서 굳이 고성능 키보드를 구입할 필요가 없었고, 원래는 펜타그래프 키보드를 구입하고 싶었는데 독일에서는 저렴한 펜타그래프 방식의 풀사이즈 키보드를 찾기가 어려워서 이렇게 구입하게 되었습니다. 저는 독일에서 구입했기 때문에 키보드 레이아웃이 독일어 버전이지만 한국어나 영어 등 다른 언어에 맞는 레이아웃도 구매하실 수 있습니다. 이 키보드는 풀 사이즈 키보드로 크기는 가로 45.8cm, 세로 17cm, 두께는 1.7cm입니다. 무게는 540g이며 색상은 블랙과 화이트 두 가지가 있습니다. 키보드 레이아웃은 104키 레이아웃으로 계산기, 이메일, 홈키, 슬립 이렇게 4개의 핫키가 포함되어 있습니다. 키보드 바닥을 보시면 이렇게 미끄럼 방지 고무가 총 5개가 있고 양쪽에 높이 조절 다리가 있습니다. 높이 조절 다리에는 미끄러움 방지 고무가 없지만 다리를 세운 상태에서도 키보드가 쉽게 밀리거나 하지는 않았습니다. 저는 이 키보드를 지금 약 2달 정도 사용 중인데 개인적으로 굉장히 만족하면서 사용하고 있습니다. 멤브레인 방식의 키보드이지만 다른 멤브레인 키보드랑은 조금은 차이가 있습니다. 제 느낌으로 키를 누를 때 조금 더 얕게 눌리는 느낌인데요. 스펙상에 키보드가 눌리는 깊이가 따로 명시되어 있진 않아서 정확하진 않지만 확실히 타건감이 다른 멤브레인 키보드에 비해서 조금 더 얇고 더 통통 튀는 듯한 느낌입니다. 그리고 저렴한 멤브레인 키보드의 경우 키감이 조금 뻑뻑하거나 길이가 긴 키, 예를 들어서 쉬프트, 스페이스바 같은 키의 경우는 가장자리 부분을 누르면 속에서 걸리는 듯한 느낌이 들면서 잘 안 눌리는 경우가 종종 있었는데요. KC1000은 그런 증상 없이 길이가 긴 키의 어느 부분을 누르더라도 똑같이 부드럽게 잘 눌렸습니다. 물론 기계식 키보드처럼 키감이 전체적으로 굉장히 부드러운 편은 아니지만 그래도 다른 멤브레인 키보드보다는 조금 더 가벼운 편이기 때문에 장시간 작업을 해도 부담스럽지 않았습니다. 또한 멤브레인답게 소음도 적은 편입니다. 다만 무한 동시 입력을 지원하지 않아서 게임을 하거나 단축키를 4개 이상 누르게 될 경우에는 간혹 작동이 잘 안되는 경우도 있었습니다. 그러나 일반적으로 단축키를 3개 이상 누르는 일이 많지 않기 때문에 일반적인 사무용이나 가정용으로는 전혀 문제가 없다고 생각됩니다. 전반적으로 키보드 가격이 저렴하다 보니 단점보다는 장점 위주로 많이 설명을 들었는데요. 멤브레인 키보드가 대체로 10,000원 미만으로도 구할 수 있기 때문에 사실 조금 비싼 편이에요. 지금 11유로니까 하나로 13,000원에서 15,000원? 한국에서 대략 17,000원 정도에 판매가 되었던 걸로 알고 있는데 전체적인 키보드의 마감이나 완성도가 굉장히 높기 때문에 가격만큼의 가치는 하는 것 같습니다. 자, 그럼 여기까지 체리 키보드 KC1000 리뷰를 마치겠습니다. 이번 영상도 봐주셔서 감사합니다. 영상이 도움이 되셨다면 구독과 추천을 눌러주세요. 감사합니다.